여러분, 혹시 코골이 때문에 본인도 힘들고 옆에서 자는 사람도 잠을 설친 적 있으신가요? 정말 괴로운 소리가 계속되죠. 그런데 말입니다. 발바닥에 반창고 하나 붙였을 뿐인데 코골이가 줄어들었다는 이야기가 요즘 조용히 퍼지고 있습니다. 처음 들으면 말도 안 된다고 생각하실 수 있습니다. 하지만 끝까지 들어보세요. 코골이는 단순한 소음 문제가 아닙니다. 수면의 질을 떨어뜨리고 아침 피로, 집중력 저하 심하면 건강에도 영향을 줄 수 있습니다. 많은 분들이 약이나 기계 말고는 딱히 방법이 없다고 생각합니다. 여기서 흥미로운 생활 습관 하나가 등장합니다. 바로 잠자기 전에 발바닥 중앙에 반창고 하나를 붙이는 방법입니다. 왜 하필 발바닥일까요? 발바닥에는 몸 전체와 연결된 여러 반사구가 밀집해 있습니다. 특히 호흡과 긴장 완화와 관련된 부위도 포함되어 있죠. 이 부위를 가볍게 자극하면 몸의 긴장이 완화되고 수면 중 호흡 패턴이 안정되는 데 도움이 될 수 있다는 설명입니다. 실제로 이 방법을 3일 정도 시도해본 일부 사람들은 코골이 빈도가 줄어들거나 수면이 더 편안해졌다고 말합니다. 물론 모든 사람에게 같은 결과가 나타나는 것은 아닙니다. 의학적 치료를 대신할 수도 없습니다. 하지만 위험하지 않고 부담도 거의 없는 방법이라면 한 번쯤 시도해볼 가치는 있지 않을까요? 오늘 밤 반창고 하나로 당신의 잠이 조금 더 조용해질지도 모릅니다.